นีไปไหนแต่ก็หาเนาะ สำหรับท่านตี้ฟัง 104.50 แล้วก็ท่านผู้ฟังตี้ฟังตางเมืองฝาง แม่อาย ไชยปราการ ฟังตางแม่แจ่มตวย ต๋อนนี้ก็ขอเจริญปอนต้อนฮับ จะลองเช็คผ่อสักกำก่อน ตวยมาฟังกั๋นนี่อยู่ก่อหา ตวยมาอยู่ก่อจ๊า ศรัทธา ได้อยู่ตวยกั๋นแถมชั่วโมง 0998366322 เอ้า ใผยังอยู่ตวยกั๋นนี่อยู่ก่อ เข้ามาเลย แม่อาย ฝาง ไชยปราการ แม่แจ่ม ก็ว่าฟัง 104.5 ฝายหิน ก็เจริญปอนเข้ามา โทรมา ตวยมาอยู่เน่อ ฟังอยู่เน่อ อี้กั๋นยังแควน ได้สักสี่ห้าสายก็จะได้ฮู้ว่าบ่ได้อู้อยู่คนเดียว ดักปิ้งก็ เออ เฮาอู้คนเดียวลู่นี่อะกะ เนาะ เอ้า สายแรกเข้ามาจากตางใด เจริญปอน กราบไหว้สาเจ้าท่านพระครู อ้าว มาฟังอยู่เน่อ โรงพยาบาลล้านนาเนาะ เจ้า โรงพยาบาลล้านนา ตวยมาฟังท่านพระครูอยู่นะเจ้า ตวยมาตี้ 104 นี่ เจ้า เจ้า สาธุ สาธุ โมทนา วันนี้ก็อย่างตี้บอกจะเป๋นนิทาน เจริญปอน เจ้าละอ่อนฟัง แม่แจ่มละอ่อนฟังนักนะ เออ เจริญปอน แม่นวลกะ แม่นวล ใช่เหรอ เฮ้ย แม่หยัง อ๋อ แม่บุญกาดก้อม เสียงคล้ายแม่นวลกะ เออ เสียงเหมือนกั๋นหอ เสียงเหมือนแม่นวลน่ะ เจ้า แม่บุญกาดก้อม ฟังอยู่แหละเจ้า ชัดเจน 104 ชัดก่อ เจ้า เจนเจ้า ตี้กาดก้อมนะ ก็ฟัง 104 ก็ฟัง เออ เออ โมทนา ฟัง แม่เจ้าก็ฟังเนาะ เจ้า เจ้า อยู่ดีมีสุข ไหว้สาเจ้า ก็เดี๋ยวถ้าสถานการณ์ยังคลี่คลายก่อน เฮาก็ไปตี้วัดฝายหิน เจริญปอน เจ้า พระครูเจ้า จากตางใด โอ้ย มาฟังอยู่เน่อ สันทรายหนองจ๊อมนะ หนองจ๊อมเนาะ เจ้า หนองจ๊อม ก็เดี๋ยว 104.5 จะเป๋นนิทาน พระครูบ่เอาอย่างอันนั้นกะ วัดอันไหนอย่างก็ วัดอะหยังกั๋นน่ะ ตี้เปิ้นซื้ออะหยังกั๋นน่ะ ซื้อหยัง ไข่น่ะ ฮะ วัด อ๋อ อันนั้นก็หื้อเปิ้นไป หื้อเปิ้นทำ เออ เจ้า เจ้า ตวยมาอยู่นะเจ้า ท่านนะ โมทนา เจ้า ไหว้สาเจ้า สาธุ เจริญปอน ไหว้สาเจ้า ฟังอยู่นะเจ้า อ้าว แม่จรูน เจ้า แม่จรูนปกปิงเมืองนะ เออ แล้วตะกี้หลานบ่าวโอนไปได้ยัง อ๋อ อันก็ เจ้า ก็ยังบ่ได้เช็คเตื้อแม่เนาะ จ้ะ เออ ยังบ่ได้เช็คเตื้อเนาะ เจ้า เจ้า เป๋นหยัง ก็เดี๋ยวจะลองจะผ่อหื้อเนาะ เจ้า เจ้า โอ้ ยินดีอะเน่อ ยินดี สาธุ ตวยมา ตวยมา จ้ะ แม่จรูนปกปิงเมือง เปิ้นเอาเก้าอี้มาหื้อ นี่ โอ้โห ได้ใจ๊ประโยชน์จังละ คนเฒ่ามาตานกั๋น มานั่ง นั่งห่างอาตมานะ 2 เมตร เจริญปอน ไหว้สาพระอาจารย์เจ้า จากตางใด เจ้า อำเภอแม่แจ่มเจ้า บ้าน ต่อเรือเจ้า มาแล้ว มาแล้วเนาะ ต่อเรือ ต่อเรือ เจ้า ได้ยินชัดก่อ ได้ยิน ชัดอยู่ แม่แจ่มนี่ เจ้า โอ้ แจ๋ว อาจารย์เด้อ พระครูเด้อ โอ้ ยินดี พระครูเด้อ เออ แคล้วคลาดปลอดภัย เจ้า โอ้ อันโรคห่าลงมากิ๋นมนุษย์เนาะ เจ้า มันเหมือน มันเป๋นธรรมชาติของมันอะ ธรรมชาติเปิ้น เหมือนห่ากิ๋นไก่แต่ก่อนนะ เจ้า พอเฮาไปด่ากั๋นน่ะ เฮาด่ากั๋นน่ะ บ่าห่าเนี่ย เออ บ่าห่านั่นน่ะ ห่าเลยลงมา ลงเลย เฮาไปเจิญมันมาโลด ไปต๋ามมาตรการเจ้า ก๋ำลังใจ๋เด้อ สาธุ อ๋อ กั๋นนี่เฮาอู้กั๋นม่วนๆ เฮาจะไปด่ากั๋น อันตี้เฮาไปด่ากั๋นบ่าห้าปั๊กบ่าห้ากิ๋น ไปด่ากั๋นอย่างอั้นน่ะ ห้าแล้วลงมากิ๋น เออ ก็ป้องกั๋นตั๋วเอง ระมัดระวัง ก็ถ้าเฮาจะไปปี๋ใหม่เมือง เฮาก็ทยอยไปเอา อาตมาตี้วัดนี่จะใจ๊นโยบายระบายมาก้อยมา จะมาวันพญาวัน บ่ใจ้ว่าบ่มีก็มี แต่ว่าจะรวมนี่บ่ได้รวมอะ คือมาเมื่อเจ๊า ใผมาตี๋ 4 ก็มาตานตี๋ 4 เถิงเวลาก็เอาตุงไปปัก ก็หื้อเณรไปนั่งตี้เจดีย์ทรายปู๊นสองสามต๋น อันนั้นปัก ปั๋นปอนตุง แล้วเฮาก็ปั๋นปอนขันข้าว โต๊ะนี่จากตี้เฮาเอาไว้ลายยาวนี่ เฮาจะเอาไว้ลายขวาง โต๊ะนี่มันมีลายยาวลายขวาง ถ้าลายยาวนี่มันใก้กั๋นโด โต๊ะสี่เหลี่ยมนี่นะ สี่เหลี่ยมผืนผ้านี่ ถ้าลายขวางนี่ก็ประมาณเมตรป๋าย เอานั่งห่างกั๋น เอายะถา เอายื่อ มอกยื่อกั๋นเนี่ย เอาขันโตกไว้ตังก๋าง ตานหันเข้าแล้วเอาตุงไปปัก ตักปักตุงแล้วก็ปิ๊กบ้านเต๊อะ บ่ต้านนั่งรวมกั๋นในศาลาละ เอาจบ ตั้งแต่วันตี้ 13 14 ไปอะ ตานได้ 4-5 วันก่อน อันนี้เฮาก็ปรับไปก่ะ ยุคสมัยบ่าเดี่ยวอะ แล้วเฮาจะไป เวลาลูกหลานเขามา ลูกกรุงเทพฯ ลูกหยังมา เฮาจะไปสร้างความเกลียดจังเขาเน่อ อินดูเขา ลูกหลานเฮาเปิ้นหื้อกักตั๋วก็กักตั๋วยะ ก็อยู่ถ้อยฟังกำ เฮาไปสร้างความเกลียดจังเนี่ย โอ้ มันจะบ่ได้ เปิ้นก็บ่ใจ้เป๋นคนแพร่เจื้อเมื่อใด อ้าว ฮับสาย เจริญปอน ภาษาครับ ท่านลุง จากตังใด แม่ปูคาครับ อ๋อ ปูคาเนาะ สันกำแปง เจ้าฟังอยู่ แม่เจ้าก็ฟังบ่าเดี่ยวนี้ ฟัง 104 กะเนาะ เดี๋ยวนี้ฟัง 104 104 ชัดเจนดีก่อ ชัดเจนจะดีครับ ชัดเจนดี ยินดีเน่อ ฮะ เจ้าผมฟังคนเฒ่าคนกั๋วน่ะ เออ นะ เป๋นวิตก เปิ้นวิตก กั๋วเนาะ กังวล ถ้าเขามีศีล มีหัวใจ๋ศีล ไว้กับบ้านนะ มีศีล มีธรรม อยู่กับบ้านนั่นนะ เฮาก็เข้ากรรมนะ เหมือนเฮาเข้ากรรมนะ อดเอา อดสวนด้วยห้อง อดเอา เดี๋ยวก็ผ่านไปนะ เดี๋ยวก็ ครับ ผ่านอย่างวันเดือนปี๋เนี่ย เดี๋ยวก็ผ่านไปอะ หมอลุกมานี่ ผู้สูงอายุนี่ต้องมนต์น้ำแหละ มนต์น้ำ มนต์ศีล ล้างหน้า มนต์น้ำกิ๋นแล้วก็ล้างหน้าตั๋วเก่าเนาะ เออ ล้างหัวใจ๋ศีล หัวใจ๋คนเฒ่าคนเมืองก็มีแล้วท่าน เออ อั้นกะ เออ หัวใจ๋คนเฒ่าคนเมืองมาล้างคาถา ไอ้ตี้ว่านะ คาถานะ อ๋อ แล้วก็หัวใจ๋ศีลก็ หัวใจ๋ศีลนี่แน่นอนอะ นี่แน่นอนกา โอ้ ดีกา มุสุนะ ปะอากามุสุนะกะ เป่าใส่เลยกะ เออ ใส่น้ำมนต์นั้น มนต์ใส่กะ แล้วก็มนต์น้ำใส่ เอาหัวใจ๋คนเฒ่าคนเมือง มาล้างคาถา อ๋อ เออ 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 แต่เป่าอย่างนั้น อ๋อ แปลว่ามีหลายรุ่นนี่แต๊ เออ แล้วก็ เดี๋ยว แล้วก็หัวใจ๋รัตนตรัยก็มีเนาะ พระพุทธล้างหน้า พระธรรมล้างทุกข์เนี่ย พระสงฆ์ล้างสุข แต่บริษัทตี้อยู่สูงเขาก็ เออ ว่าในโลกหน้าไม่มีเสมือน ด้วยกัน ใช่ ดี อันนี้ต้องเน็ต เน็ตแหละ เน็ตเนาะ โอ้ ดีเน่อ เอามาแลกเปลี่ยนกั๋นเน่อ ครับ โมทนา แน่นอนอะ แน่นอนกา พระพุทธล้างหน้า พระธรรมล้างทุกข์เนี่ย พระสงฆ์ล้างสุข แต่บริษัทตี้โสภควาในโลกหน้าไม่มีเสมือน สบาย สบายมากเนาะ ครับผม เออ ดี ครับ ฟังอยู่เน่อ โอ้ ยินดีเน่อ นมัสการครับ สาธุ เออ อี้กา เอา เมืองฝางแม่อายหยังดักแซบหะ แม่แจ่มมาแล้วนะ เจริญปอน มาเจ้า เมืองฝางเจ้า โอ้ ก็น่ากะ เจ้า โอ้ ดักแซบนี่ กดบ่ตันกา กดบ่ตันเจ้า อ๋อ แม่มาวเนาะ เจ้า แม่มาวมาแล้ว เอ๊ะ มาแล้ว บ่าเดี่ยวนี้ก่ำลังมาเก็บกะหล่ำอยู่เจ้า โอ้ เก็บหน่อ อ๋อ เก็บหน่อกะหล่ำเจ้า เอาไปขายก็ว่าเอามากิ๋น เอาไว้กิ๋นนะเจ้า โอ้ หน่อก็มีล่ะ หน่อมันก็มี หน่อไฟไหม้กะ เจ้าก็ หน่อไฟไหม้กะ เออ หน่อนั่นอย่า หน่อกะหล่ำเจ้า อ๋อ ดอกมันน่ะ หน่อ นึกว่าหน่อ หน่อกะหล่ำไฟไหม้ หน่อไฟ หน่อแพะ หน่อไฟไหม้ก็อีก เจ้า บ่ใจ้ มันเตื้อเจ้า เป๋นหยัง บ่าเดี่ยวนี้เอาต้านพระครูมาตวยนะ อ๋อ หน่อกะหล่ำเนี่ย เป๋นหยัง เอาผัดหื้อตุ๊ไปเลย กะหล่ำเอาอันตึกตุ๊ไปเลย นั่นก็ดึงมากผักแล้วเนาะ เออ มันมากผัก ยินดีเน่อ ให้ก๋ำลังใจ๋ต้าน ให้ก๋ำลังใจ๋ต้านนะเจ้า เออ สาธุ สาธุ อะหยังจะเกิดก็ปล่อยมันเกิดนะเจ้า แม่นแล้ว เออ เจ้า ดีมีสุขเน่อ เอ้า เปิ้นโยนมานี่ อ่ะ อินดูเปิ้นเอามา เอาโยนไปโยนว่า สายนักแสดงพระอาจารย์ มาแล้ว เจ้า อันนี้จาก โอ้ หลังกาด หลังกาด ลูกสามเตื้อแล้วนะ กาดนี่ปิดเหรอ กาดแม่สาวปิดก่อแม่ หืม บ่ปิดเจ้า เออ แต่คนต่างไปซื้อแล้วก็ฟังเพลงมาก แต่ก็เจ้า ก๊าขายกั๋นปกติเนาะ เจ้า ปกติอยู่ กาดปิดนี่ก็กั้นแหละ ปะโธ่ เจ้าคนก็มาบิณฑบาตอยู่เหรอ ก็นะ วิถีบ้านเฮาก็อยู่กั๋นอย่างนั้นนะ มีหยัง น่ะก็ อยู่ ปกติ ห่างๆ ไก๋ๆ กั๋นหน่อยอะกะ แม่นนะ จ้วยกั๋นระมัดระวัง เอ้ย อัน อู้เถิงปี๋ใหม่อะ คือเดือนเมษานี่ก็ลังได้ตานเตื้องกั๋นเนาะ โอ้ ก็ไปตานได้ตึงวันกะ ก็ได้กะ ตานตั้งวันพูกก็ได้เนาะ ไปเวลาไหนก็ได้กะ บ่กองเดือน 7 ออกค่ำมาก็ตานเลยกะ เจ้า เออ ออกค่ำก็จ๋นแถวปู๊นอะ ปู๊นอะกะ สิ้นเดือนปู๊นกะ ไม่มี เจ้า ปัญหาหยังก่อ บ่มีปัญหา เฮาอะ ตานเมื่อใดก็ได้ ถ้าบ่ตาน บ่ไปวัดเหียเลย กับหมู่คนเฒ่าก็ท่าซ่องหากะ กองหากะ เจ้า ดังว่าเหีย นั่นกะ เจ้า เจ้า โมทนาเน่อ เมื่อใดจะหายนี่ เมื่อจะหายอะเนาะเจ้า อดเอา เจ้า นมัสการเจ้า สาธุ นมัสการบ้านนี่ก็บ่ไก๋บ่แก่น สาธุ สาธุ เอาละ จบเมืองฝางมาแล้ว ครบทุกพื้นที่ ต่อเรือก็มาแล้ว ก็ค้างตี้อะหยัง นาฮ่อง ม่อนแสงแก้ว ต้าผา เนี่ย แล้วก็แม่ซึกเนาะ จังเคิ่ง เปิ้นก็ฟังนั่นเนาะ แต่โทรบ่ตันท่านอาจารย์ว่า ฟังนักอะ นี่ โทรบ่ตันบ่ได้ ก็ขอบคุณไปเดี๋ยวนี้ ครอบคลุมแล้วนะ มาตึงสามสถานีละ โรงบาลลานนา อี้เนาะ แม่บุญผิน สองก็กาดก้อมแม่บุญ อันนี้ฟัง 104.5 สายตี้สาม อันนี้ก็ฟัง 104.5 เหมือนกั๋น สายตี้สี่ แม่จรูน สายตี้ห้า ต่อเรือแม่แจ่ม หก ปูคา สันก๋ำแปง เจ็ด แม่มาวฝาง แปด หลังกาดแม่สาว ก็ถือว่าครอบคลุมละ สามสถานีนี่นะ สายตี้สามตะกี้หนองจ๊อมกะ หนองจ๊อมสันทราย โตยมาอยู่เน่อว่า เออ ยินดีอะ เอา ต่อไปก็จะมาเล่านิทานนั่นแหละ นิทาน เรื่องแรกนี่เอาเป๋นเรื่องมรดกของป้อ เรื่องตี้สอง คนเฒ่ากับลังเหล็ก อี้นะ เออ สองเรื่อง ถ้าเวลาปอก็จะอู้เถิงเรื่องราว โลกนี้มาเฮาได้อะหยังเนี่ย มันได้ก้าท่านอาจารย์ เออ เดี๋ยวจะบอกหื้อ ถ้าวันนี้บ่ตันก็วันพูกอี้นะ พูกเมื่อเจ๊าเนาะ ถ้าวันนี้บ่ตันก็วันพูก แม่แจ่มนี่จะบ่ได้ยินก้าฮะ วันพูกนี่อันตี 3 นี่ เพราะว่าสถานีแม่แจ่มนี่เปิ้นเปิดตี 4 ก็บ่เป๋นหยังนะ ก้อยว่ากั๋นไป 16 นาฬิกา 24 นาที ท่านก่ำลังฮับฟังรายก๋านประทีปทองนี่เนาะ ก่อนนั้นก็เอากำถามมาอ่านมาอู้หื้อฟัง กำถามรายก๋านประทีปทองของท่านเจ้าคุณมหาทรัพย์นรินโท แต่อาตมาก็จะใจ๊จื้อรายก๋านเนี่ยนะ ประทีปทอง ก็จะเป๋นนิทาน ข้อคิดสั้นๆ เหมาะ เป๋นนิทานคุณธรรม เหมาะสำหรับทุกเพศทุกวัย ละอ่อนก็ฟังได้ คนเฒ่าเฮาก็ฟังได้ ก็จะใจ๊นิทานนี้ตลอดเดือนเมษานี่นะ เริ่มวันนี้ วันนี้สิ้นเดือนมีนา วันพูกเมษาก็จะช่วงตี้สอง ก็จะเป๋นนิทานไปเรื่อยๆ แต่ต้องเป๋นวันจันทร์ วันจันทร์วันก๋านเนี่ยเนาะ จันทร์ก๋านผัด ฮะ เป๋นวันปุ๊ด อย่างวันพูกนี่เป๋นสนทนาธรรมล้วนๆ เลย กับท่านพระครูสุเมธธรรมเสวี ถ้าเป๋นวันศุกร์ก็ตุ๊ลุงยอง เนี่ย เวลาอาตมาก็จะมีวันจันทร์วันก๋านแล้วก็วันผัดเนี่ยเนาะ เอามาฟังเรื่องมรดกของป้อ หลายเดือนตี้ผ่านมา ก็ได้ฟังคนสำคัญคนนึ่งเล่าเถิงป้อของเขาว่า ก่อนตี้ป้อจะเถิงแก่กรรม ต้านก็ได้หื้อกำแนะนำอันมีก้ายิ่งแก่จีวิตเขา ซึ่งก็จ้วยหื้อเขาเนี่ย เป๋นตั๋วเป๋นต๋นนักขึ้นมา เป๋นคนขึ้นมาแหมหน้อย คือกึ๊ดได้ เขาก็กึ๊ดเสมอว่า ถ้าหากว่าป้อของเขาหื้อมรดกเป๋นเงินเป๋นทอง บ่าเดี่ยวนี้ก็คงจะหมดลึงอะ นะ ก็ใจ๊จีวิตฟุ่มเฟือย อี่ลุ่ยชุยแฉก บ่มีโอกาสได้มานำเสนอเรื่องราวตี้จะเล่าหื้อฟัง คงจะบ่มีจีวิตดีอย่างอี้ อี้นะ บุคคลนั้นเปิ้นเล่าว่า เมื่อป้อเจ็บหนัก จ๋นฮู้สึกว่าบ่รอดแล้ว ก็ได้ฮ้องเขา ซึ่งเป๋นลูกต๋น ลูกต๋นก็คือลูกคนเดียวเนี่ย มาบอกมาสอน บอกว่า ลูก บ่าเดี่ยวนี้อาก๋านป้อนี่คงจะบ่ไหวอะ ป้อก็ก่ำลังจะต๋ายแล้วลูกเหย ป้อบ่มีเข้าของอะหยังหื้อลูก แต่จ๋ำเป๋นก็จะต้องออกไป ลูกจะต้องออกไปเผชิญกับโลกอันกว้างใหญ่นี่ แล้วหื้อลูกกึ๊ดอ่านทำมาหากิ๋น เป๋นไปต๋ามความสามารถของตั๋วเก่าต๋ามลำพัง ถ้าบ่มีป้อแล้วนะ ลูกก็คงจะฮู้สึกมืดแปดด้าน เพราะว่าบ่มีอะหยังเป๋นทุนเหียเลย ป้อบ่มีเงิน บ่มีทองละไว้หื้อ บ่มีมรดกละไว้หื้อนัก เงินก้อนก็บ่มี จื้อเสียงก็บ่มี แต่ตี้ป้อจะหื้อเนี่ย มรดกอันมีก้าเนี่ย ป้อจะหื้อสามอย่างเน่อ กฎแห่งชีวิตสามข้อ ตี้ป้อจะหื้อ ก่อนตี้ป้อจะลับต๋าจากโลกไปเนี่ย เป๋นกฎง่ายๆ ธรรมดาธรรมดาตี้ใผๆ ก็ฮู้ บ่ลึกลับ บ่ลึกซึ้งอะหยัง ถ้าลูกทำต๋ามกฎนี้ได้ จีวิตก็จะมีความสุขความเจริญ กฎสามข้อนั้นมีหยัง นึ่ง ข้อแรก ลูกอย่ากั๋วเขาเน่อ จะไปกั๋วเขา นะ คนโดยมากร้อยทั้งร้อยกั๋วเขา นะ เขาเนี่ยมีไหนมาฮู้ เขาว่าอย่างอั้น เขาว่าอย่างอี้เนี่ย ลูกจะไปกั๋วเขาเน่อ อะหยังก็กั๋วไปเหียหมด กั๋วไปจ๋นเยียะหยังบ่ได้ แล้วเขานี่ก็ก๋ายเป๋นสิ่งตี้น่ากั๋วตี้สุดในโลก แม่ทัพตี้กล้าหาญชาญชัยในสงคราม ก็ยังมากั๋ว กั๋วว่าเขาเนี่ย เขาจะอู้อย่างอั้น เขาจะอู้อย่างอี้ กั๋วเขาจะชอบ กั๋วเขาบ่ชอบ ป้อแนะนำเน่อลูก แนะนำเด็ดขาด ลูกจะไปกั๋วเขา เมื่อหันว่าดี เมื่อหันว่าถูก ก็หื้อลูกทำไปเต๊อะ เขาจะว่าอย่างใด จ้างเขา นี่ จะไปกั๋วเขา นี่เนาะ ข้อตี้สอง ก็สำคัญเหมือนกั๋นนะ ข้อตี้สองก็สำคัญอยู่เหมือนกั๋นนะ ผู้เป๋นป้อก็บอกว่า หื้อลูกอย่าพยายามสะสมสิ่งของใดๆ จะไปยึดถือว่าอันนั้นเป๋นของเฮาไปหมด ความฮู้สึกว่าเฮาเป๋นเจ้าเข้าเจ้าของสิ่งนั้นสิ่งนี้ หื้อลูกพยายามกึ๊ดว่าอันนั้นบ่ใจ้ของเฮา เพราะถ้าลูกไปยึดถืออะหยัง สิ่งนั้นก็จะกลับมายึดถือลูก แล้วลูกจะตกเป๋นทาสของมันนะ บ่แต่ใจ้สิ่งของเต้าอั้น แม้แต่สัตว์ แต่แมว แต่หมา สัตว์เลี้ยง ลูกก็จะไปหลงใหลฮักมันล้ำไป จะไปป่อยหัวใจ๋ของลูกไปหื้อหมาหื้อแมว จะไปป่อยหัวใจ๋ของลูกไปหื้อบ้านหื้อจองหื้อรถ จะไปฮักเกิน ทั้งคนและสัตว์สิ่งของ ก็มาอั้น หมาแมวจะเอาใจ๋ลูกไป บางคนเลี้ยงหมาเลี้ยงแมวไว้ ฮักไว้เกิน รถมาจนหมาจนแมว ก็มาเกียดมาโขด ไห้เสียใจ๋ เจ็บแค้น บ่เป๋นอันกึ๊ดเรื่องอื่น อย่างนี้ป้อฮ้องว่าส่งหัวใจ๋ตั๋วเก่า ไปหื้อหมาหื้อแมวกาบเล่น อย่างนี้ป้อบ่ชอบเน่อ ต้องพยายามหลีกเลี่ยง จะไปยึดว่าอันนั้นเป๋นของเฮา นี่ ญาติโยมตังหลาย เป๋นกำตี้ป้อของเขาฝาก เขากึ๊ดว่าคนเฮายิ่งเป๋นเจ้าของอะหยังต่ออะหยังนักเข้านักเข้า ตั๋วเองก็เหมือนกับมีเจ้าของนักตวย ฉะนั้นเมื่อเขาบ่พยายามไปเป๋นเจ้าของสิ่งใด นอกจากตี้จ๋ำเป๋นแต๊ๆ เขาก็ฮู้สึกว่าชีวิตอิสระ มีความสุขสบาย ขอย้ำ เขาขอย้ำ ขอจ๋ำกำป้อหื้อขึ้นใจ๋เน่อ คือจะไปเอาหัวใจ๋ไปหื้อหมาหื้อแมวกาบเล่น ถ้ามันจะต๋ายก็เป๋นเรื่องของสัตว์เดรัจฉาน เป๋นเรื่องของหมาของแมวไปนะ ทุกสิ่งอย่างมันจะลุจะพัง เฮาก็ป่อยหื้อไปต๋ามอนิจจังทุกขังอนัตตา จะไปหื้อหัวใจ๋ของเฮาแหลกสลายไปตวยสิ่งของนั้น อันนี้ก็เล่ากำแนะนำ กำแนะนำข้อตี้สามว่า สอน ป้อสอนหื้อฮู้จักหัวเราะเยาะตนเองเสมอ ป้ออธิบายว่ากู้คนนี่ย่อมมีสิ่งตี้น่าหัวเราะอยู่ในตั๋ว น่าใค่หัว แต่หมู่เฮาส่วนใหญ่ก็ใค่หัวคนอื่น ป้อก็สอนว่าหื้อลูกเนี่ยใค่หัวใส่ตั๋วเก่าเหียก่อน ก่อนตี้จะไปใค่หัวใส่คนอื่นนะ ใค่หัว หรือว่าหัวเราะ จะเป๋นโล่ป้องกันตั๋ว ถ้าใผๆ มาใค่หัวใส่เฮาแหม ก็เหมือนเอาหอกปุ้งมา แต่เฮาก็มีโล่ไว้ป้องกั๋นไว้ หอกตี้ปุ้งมาก็ทำอันตรายเฮาบ่ได้ เนี่ย อันนี้ป้อก็ขอร้องหื้อลูกปฏิบัติต๋ามกฎสามข้อนี้ ก๋านได้ใค่หัวหื้อตั๋วเก่าเนี่ย หัวเราะเยาะหื้อตั๋วเองเนี่ย อย่างน้อยก็ทำหื้อเฮาบ่ลืมตั๋ว และเฮาเป๋นคนลืมอะหยังก็ลืมได้ แต่อย่าลืมตั๋วนะ ถ้าลืมตั๋วก็เสียคน นี่ ญาติโยมต้านตังหลาย เป๋นกำตี้ป้อของโยมคนเนี้ย เปิ้นได้บอกหื้อลูก ก็เข้าใจ๋ว่าคงจะเป๋นประโยชน์สำหรับท่านผู้ฟังตังหลายเหมือนกั๋น ถ้าเฮาเอาไปกึ๊ดเนาะ เพราะถ้าเฮาเอาไปกึ๊ดพิจารณา ก็สามารถเอาไปปฏิบัติได้ตึงสามข้อ บ่ว่าเฮาจะทำงานอะหยัง อาชีพอะหยัง ข้อนึ่งตี้บอกว่า บ่ถ้ากั๋วเขา ก็จะทำหื้อเฮาเข้มแข็ง นี่นะ กล้าตี้จะทำต๋ามความกึ๊ดตั๋วเอง ถ้าหันว่าถูกต้องดีงาม ข้อนี้จะทำหื้อเฮาเป๋นคนก้าวหน้า ข้อตี้สอง จะไปยึดติดกับสิ่งใดสิ่งนึ่งเกินไป จะทำหื้อเฮามีอารมณ์ปลอดโปร่งโล่งสบาย บ่ลุ่มหลงอันใดจ๋นเกิดตุ๊กข์ บ่ยอมหื้ออะหยังมาบีบคั้นหัวใจ๋ของเฮาไปได้ ข้อตี้สาม จะไปลืมตั๋ว ข้อตี้สาม ตี้บอกว่าหื้อใค่หัวใส่ตั๋วเก่า คือฮู้จักตั๋วเอง หัวเราะหื้อตั๋วเอง ความทุเรศตั๋วเอง จะไปหื้อคนอื่นได้หัวเราะเข้าใส่ ข้อนี้จะทำหื้อเฮาสำนึกอยู่เสมอว่าเฮาบ่ใจ้เตวดา ข้อนี้จะจ้วยหื้อเฮาบ่หลง บ่เหลิง นะ ตกลงมาปีกจะหัก เพราะก๋านเป๋นคนนั้นสำคัญตี้ว่าเป๋นหน้าตี้ซึ่งคนอื่นจะยกเฮาขึ้น เฮาจะยกตั๋วเองนั้นบ่มีวันสำเร็จ คนตี้มีจื้อเสียงโด่งดัง จะกดคนอื่นนี่บ่มีตางรุ่งโรจน์ นี่ อันนี้เป๋นเรื่องราวตี้นำมาเล่าหื้อญาติโยมตังหลาย มรดกของป้อ ต่อไปก็คนเฒ่ากับลังเหล็ก เป๋นเรื่องคนเฒ่ากับลังเหล็ก เรื่องเป๋นอย่างใด กาลครั้งนึ่ง มีป้ออุ๊ยอยู่คนนึ่ง ในช่วงวัยหนุ่มของป้ออุ๊ยเนี่ย เปิ้นก็เป๋นหัวหน้าคนงานเนาะ อยู่เหมืองทองคำก่อนนะ โห หัวหน้าคนงานระดับเหมืองทองคำนี่ก็รายได้ดีก่า แต่ว่าป้ออุ๊ยนี่ต้านก็บ่เกยเก็บเงินเก็บทอง ต๋อนตี้ทำงานนั่นก็ หนุ่มๆ นั่นก็มีเต้าใดก็ใจ๊หมด เนื่องจากเป๋นคนใจ๋กว้าง เป๋นคนใจ๋ดี ใผมาหยิบยืมก็ยื่นหื้อ เลี้ยงเปี้ยนเลี้ยงฝูง นี่นะ แล้วก็มีเจ้าหมู่นัก จ๋นกระทั่งอายุเกษียณไป เกษียณจากก๋านทำงาน ก็ปรากฏว่าเงินทองก็บ่เหลือ จากเป๋นหัวหน้าคนงานอยู่เหมืองทองเนี่ย เมื่อเกษียณอายุมา บ่มีหยัง บ่เหลือหยังอะ จากชีวิตก๋านทำงานตี้ยาวนาน ก็มีลูกอยู่ห้าคนเนาะ เมื่อมีลูกห้าคน บ่มีเงิน ก็จ๋ำเป๋นต้องไปอาศัยกับลูกๆ แต่ละคนน่ะ ตึงห้าคนเนี่ย วันจั๋นทร์ไปอยู่บ้านลูกสาว ลูกเขยบ่ปอใจ๋แหมเมาะ เออ เปิงเปิ้นว่าขอนบ่มีเห็ดแต๊ ไปอยู่บ้านลูกสาว ลูกเขยบ่ปอใจ๋ว่า เออ เนี่ยหยัง อี่ป้อมาอยู่กับบ้านเฮา ย่ำไปอยู่บ้านลูกคนอื่นพ่อง ผมจะเยียะอะหยังก็อึดอัด อี้แน่ วันก๋าน ไปอยู่บ้านลูกบ่าวคนถัดลงมา อี้เนาะ หลานก็ดี ลูกใป๊ก็ดี โอ้ ก่อความรำคาญ เนี่ย บ่ชอบอุ๊ย อุ๊ยเนี่ยหยังบ่ไปอยู่บ้านอา บ่ไปอยู่บ้านน้าปู้นพ่อง อยู่บ้านหลังอื่นพ่องก้า เป๋นอย่างอี้ตลอด ไปอยู่บ้านหลังนั้นก็บ่ม่วน บ้านหลังนี้ก็บ่ม่วน อยู่บ้านลูกคนนั้นก็บอกหื้อไปอยู่บ้านลูกคนนี้อีกอะ ก็ลูกมีตึงห้าคนอะ เออ ไปอยู่บนบ้านคนนั้นหน่อย อยู่บ้านคนนี้หน่อย นะ ดนลูกเขยลูกใป๊ อู้ย่ออู้หา แต่ก็อดทนน่ะ ลุงนี่นะ ป้าอุ๊ยนี่ก็อดทน เพราะว่าบ่มีสตางค์ บ่มีเงินทอง แม้แต่บาทเดียวอะ อยู่มาวันนึ่ง แกก็ตัดสินใจ๋ฮ้องลูกๆ มาหมดกู้คน แล้วก็บอกว่า ป้อจะอยู่แหมสัก 2 ปี๋เต้าอั้นนะลูก เพราะเปื้อนของป้อเนี่ย ตี้เป๋นเจ้าของเหมืองทองคำเขียนจดหมาย ขอร้องหื้อป้อไปจ้วยงานตี้เหมืองทองคำ ป้อจ๋ำเป๋นจะต้องไปจ้วยเขา ลูกๆ ฟังอย่างอั้น โอ้ ดีใจ๋นะ สนับสนุนหื้อป้อ ไปเต๊อะ เหมือนจะไปหื้อป๊นๆ เอกอะ จะได้บ่เป๋นภาระ เมื่อครบ 2 ปี๋ ลุงคนนี้ หรือว่าโยมท่านเนี้ย ก็ปิ๊กมาพร้อมกับลังเหล็กใบใหญ่นึ่งใบ ไปไหนก็ลากลังไปตวยนะ ลูกๆ ก็ปากั๋นแปลกใจ๋ ถามว่า อี่ป้อ ไปไหนก็บ่แบกก็ลากลังเนี่ย ลังอะหยัง เนาะ คนเป๋นป้อนี่ก็บอกว่า เป๋นสมบัติชิ้นสุดท้าย ตี้ป้อได้มาจากเหมืองทองคำของเปื้อน ถ้าใผดูแลป้อจ๋นเถิงวาระสุดท้าย ป้อก็จะมอบลังนี้ ลังเหล็กนี่หื้อหมดเลย ปรากฏว่าลูกตึงห้าคนนี่ โอ้ ตื่นเต้นโล ใค่ได้ลังนั้น ถ้าจะมาเป๋นทองคำอีกอะ อาสาเข้ามาดูแลป้อหื้อเต็มตี้โล มา มา อัน อี่ป้อมาอยู่กับน้อง อี่ป้อมาอยู่กับปี้ อี่ป้อมาอยู่กับอ้าย อี่ป้อมา มาเพ่ มาเพ่ อี้นี่ นะ วันจันทร์ ป้อก็ไปอยู่กับลูกสาวคนเก๊า ลูกเขยกับหลานก็เอาอกเอาใจ๋ ปี้นหน้ามือเป๋นหลังมือแต๊ มาบีบมานวด หาของกิ๋นดีๆ มาหื้อ แต่ยังบ่ตันเต้าใด ลูกบ่าวคนตี้สองมาตวยละ ไป อี่ป้อ ไปอยู่กับผม นะ เป๋นอย่างเอี้ย ญาติโยม อยู่ไปได้บ่ตันเต้าใด ลูกสาวคนตี้สามมาตวยเอาละ อี่ป้อ ไปอยู่กับน้องนะ เนี่ย ปรากฏว่าลูกตึงห้าคนเนี่ย ลู่กั๋นเลี้ยง ลู่กั๋นปรนนิบัติ ต่างจากครั้งแรกแต๊ นิ่งกั๋น โอ้ อันนี้ลู่กั๋นละ แต่เวลาไปไหนเนี่ย ป้อนี่ก็จะแบกลังนี่ไปตวย ลากลังนี่ไปตวยนะ ก็อยู่มาเถิง 7 ปี๋ 7 ปี๋ ผู้เป๋นป้อก็ต๋ายเสียชีวิต หลังจากตี้จัดงานศพเรียบร้อย ลูกตึงห้าคนก็นั่งแวดวง ผ่อตี้ลังเหล็ก เปื้อจะแบ่งสมบัติกั๋นนะ ลูกคนเก๊าเป๋นปี้สาว แอ่ขะแม่ เอาขะแจ๋มา เอากิมมาตัด เปิดฝาลังเหล็กนี่ ปบว่ามีผ้าสีขาวปิดแหมจั๊น แล้วก็มีจดหมายวางตี้หั้นฉบับนึ่ง ลูกสาวอันเป๋นปี้คนเก๊าก็เปิดจดหมายหื้อน้องๆ ฟัง เนื้อความในจดหมายนั้นเขียนว่า เถิงลูกๆ ตี้ฮักของป้อทุกคน ก่อนอื่นป้อต้องขอบคุณก้อนหินทุกๆ ก้อนในลังเหล็กใบนี้ ตี้ได้เลี้ยงดูชีวิตป้อจ๋นวาระสุดท้าย ป้อขอหื้อลูกกู้คนเนี่ย แบ่งก้อนหินในลังเหล็กใบนี้ หื้อลูกแต่ละคนเต้าๆ กั๋น เปื้อเป๋นอุทาหรณ์ เปื้อเป๋นอนุสรณ์เตือนใจ๋หื้อหมู่ลูกเจ้าตังหลาย หื้อหมั่นเก็บหอมรอมริบ เก็บเงินเก็บทองตั้งแต่วันนี้ เมื่อเวลาตี้ลูกเจ้าตังหลายแก่ตั๋ว จะบ่ได้มีชีวิตน่าสมเพชอย่างป้อ ฮักลูกทุกคนจากป้อ นั่น ญาติโยมตังหลาย บ่ใจ้ทองสักกำ เป๋นก้อนหินหมด จากนิทานเรื่องนี้สอนหื้อฮู้ว่า เฮาจะไปมัวเมาประมาท และเฮาจะไปคาดหวังว่าใผจะเลี้ยงผ่อเฮานะ เฮ่งเก็บเงินเก็บทองตั้งแต่บ่าเดี่ยวนี้ จะได้มีชีวิตบั้นป๋ายสุขสบาย ได้ฟังเรื่องนี้เมื่อใดก็ ญาติโยมก็สะเทือนใจ๋ แล้วก็บ่เกยกึ๊ดว่าเป๋นเพียงนิทาน เพราะเหตุก๋ารณ์นี้จะ บางทีอาจจะเกิดขึ้นกับคนใดคนนึ่ง เพราะคนตี้บ่ได้เตรียมอะหยังไว้ ขอโต้ษเนาะ บ่ได้พาดพิงใผ เมื่อหนุ่มเมื่อกำนี่ อ้อ เมากิ๋น เมาเล่น เมาแอ่ว เปื้อนฝูงมีเต้าใด เอากิ๋นเล่นแอ่ว เฒ่าแก่มาแล้วมีหยัง เนี่ย ท่านผู้ฟังญาติโยมตังหลาย อันนี้ก็ฝากไว้นะ ญาติโยม เอา จบ ก็คงจะปอดีเนาะ ปอดีกับเวลา 16 นาฬิกา 47 นาที อ้าว ใผจะอู้จะจ๋าอะหยังก็ขอเจริญปอน โทรศัพท์เข้ามา โทรเข้ามาอู้มาจ๋ากั๋น ก็เดี๋ยวจะได้ลา อู้ ตะวานี้จัดเสียดาย จัดเสียดาย เพราะว่ามีภาระธุระเข้ารายก๋านเหียน้อยเดียว ชั่วโมงตี้สองนี่นะ ก็เป๋นหยัง วันนี้ก็ใจ๊เวลาหื้อเต็มตี้เนาะ 099-8366-322 เจริญปอน รับแล้ว ติดแล้ว ติดแล้ว ไหว้สาเจ้า จากตางใด จากล้องอ้อเจ้า ล้องอ้อ มีล้องอ้อ ฝางอันเนี้ย เจียงใหม่เนี่ยเจ้า ในเมืองกา เจ้า ล้องอ้อในเมือง ตี้มันว่าติดเตียนนะเจ้า อ๋อ ฟังชัดดีเนาะ แต่น่ะตี้หลวงป้อว่ามันบ่ผิดสักกำอะ เป๋นอย่างใด มันตึงวันนี้นะ บ่ผิดพลาดสักกำอะ ตี้มึงว่าบ่มีสตางค์ป้อก็ไปอยู่กับคนนั้น ไปอยู่กับคนนี้ บ่าเดี่ยวนี้เจ้าก็โดนอย่างเงี้ย นิ่งกั๋นเนาะ เจ้า มีลูกสาวคน ลูกบ่าวคน แล้วลูกบ่าวอยู่ไก๋ไง แล้วก็บ่มีตี้ซอดไก๋ แล้วโฮงบาลมันไก๋ มีในตั๋วเมืองแหมเมือง เอาไปอยู่กับอี่หล้าปุ้น แล้วก็ คนตี้เป๋นแฟนลูกสาวเนี่ย ใจ๊ไปอยู่กับลูกบ่าว ตุ๊วันนี้น้ำต๋าตกตุ๊วันนะ โอ้โห อดทนหน่อยแม่ ใผบ่ฮู้ ใผบ่โดน ใผบ่ฮู้ บ่ได้ลูกป้อ เจ้าโดนตุ๊วันนะ บ่ฮู้จะไปอู้กับใผเนี่ย ใผนอนใผคนเดียวก็เจ้า อดทนหน่อยแม่ อดทนมา ฟังตุ๊เจ้า ได้ปี๋ป๋ายแล้ว เอาตุ๊เจ้านี่มาเป๋นก๋ำลังใจ๋เนาะ เจ้า หลังๆ มานี่เฮาไม่ได้วิทยุแล้วนะตุ๊เจ้า ไปกู้ไปกิ๋นนะ อดเอาจนบ่ปาก อดเอา เนี่ย อย่างนี้ตุ๊วันนี้เนี่ย อย่างคนบ่มีปากนั่นแหละ และแม่ แม่อายุ ลูกสาวก็ตุ๊กใจ๋ เป๋นหยัง เฮาบ่ต้องไปว่าหยังหื้อเขาอะ นะ ว่าหยัง อดเอาจนบ่ฮู้จะว่าหยัง ด่าไล่ตุ๊วันนั่นนะ เอาไล่ บ่ฮู้จะไปอยู่ตี้ไหน บอกว่าไปส่งบ้านเกิดตุ๊เจ้า นี่ไปดูแลก็จะมันกั๋น กั๋นเอาเซาะกิ๋นเอาเท่านั้นเอง แม่อายุเต้าใด อายุ 58 เจ้า โอ้ 50 ป๋ายอยู่ลอ เจ้า กับกิ๋นกับว่านี่เนาะ กับกิ๋นกับว่านี่เนาะ เนี่ยจะใด ก็อันมีไม้เต๊าแต่ลุกได้นะ เขาลุกแล้วก็นี่ไปได้นั่นน่ะ มีไม้เต๊าสีขาวนี่ได้ลุกมาได้อยู่อย่างน่ะ เฮาก็เป๋นคนไข้ตี้ดีนะ บ่ต้องไปจ่มไปหยัง เฮาก็ทำตั๋ว จ่มว่าหยังเจ้าอย่าง แต่มันก็ว่าเขาว่าตุ๊วันตุ๊วัน มันก็ว่าลูกสาวว่า มันก็ว่าแม่ว่าอย่างนั้นอย่างนี้ อดทนหน่อยแม่เนอะ นั่นแหละ โอ้ สาธุ สาธุ เจ้า ไหว้สาเจ้า อ๋อ อดทน อ๋อ อินดู อินดู แม่อุ๊ย ใช่มัน เจริญปอน ไหว้สาเจ้าอาจ๋ารย์ จากตังใด แม่บัวคกเหนือเจ้า บัวคกเนาะ เจ้า แม่ฟังอาจ๋ารย์ทุกวันเจ้า ได้ 15 วันละ เอากำชี้แนะไปปฏิบัติเจ้า ดีแล้วกะ ขอขอบคุณสถานีทุกสถานีตี้เอาอาจ๋ารย์น่ะ มาอธิบายธรรม ฟังธรรมะแม่ก็ได้สติ ปัญญา ทำหื้อชีวิตแม่น่ะดีขึ้น จิตก็สบาย ใจ๋ก็สงบ บ่ฟุ้งซ่านเนาะ จะไปเอาอยู่กับแมวกับหมาล่ำไป เพราะได้ฟังธรรมะจากครูบาอาจ๋ารย์ ได้กำชี้แนะ เอาไปปฏิบัติ คือถือศีลนั่งสมาธิ แม่ก็จิตจะอยู่ได้ทุกวันนี้อะ อาจ๋ารย์ แม่อายุได้ 62 เนาะ อันชีวิตตี้เหลือเนี่ย แม่ก็จะอยู่อย่างมีสติ แม่ก็ เกิด 2502 กะ จะเกิด 2501 เจ้า 501 เนาะ อ๋อ เจ้า เจ้า แม่ก็ขออนุโมทนาบุญขอบคุณอาจ๋ารย์ตี้ชี้แนะแม่ทุกกำ สาธุ เจ้า เน่อ เจ้า สาธุ สาธุ เจ้าอาจ๋ารย์ สาธุ ต่อไป เจริญปอน เจ้า ไหว้สาเจ้า รอบสองนะเจ้า อ้าว ว่าจะได้ ก็มันบ่ใจ้ง่ายๆ อย่างเปิ้นว่านะกะเนาะ ตี้ว่าขอนบ่มีเห็ดอย่าง นั่นกะ ขอนบ่มีเห็ด แล้วก็สุดท้ายมา ถ้าบุญเปิ้นบ่มีเนาะ จะได้กึ๊ดฮู้ได้อะ ว่ามันเป๋นอย่างใดอะ พระคุณพ่อพระคุณแม่มันเป๋นอย่างใด แล้วเอาอย่างอี้เฮาก็จังว่า มันก็อยู่ตี้กรรมใผกรรมมันก็ประมาณเนาะเจ้า ถ้าเฮาทำดีมันก็ย่อมได้ดี ถ้าเฮาทำชั่วมันก็ย่อมได้ชั่ว นะ เจ้า ไปต๋ามกรรมนะเจ้า เจ้า อ้าว อนุโมทนา เป๋นก๋ำลังใจ๋นะเจ้า สาธุ เจ้า เป๋นก๋ำลังใจ๋นะเจ้า ต่อไป สายตี้สี่ เจริญปอน ไหว้สาเจ้า จากตังใด อยู่ดะ มีสะปะคนเฮานี่ น่ะ น่ะ ต้านเอานิทานมีความหมายล้ำไป คนเฒ่าไห้น่ะ เอ็นดู แม่ก็เคยไห้ตวยเนี่ย โลกนี้คือละคร มันตึง มันเป๋นความจริง มันเป๋นแค่อันแต่เนาะ นั่นน่ะ คือมันก็ใผบ่ใค่ตุ๊กข์อะ ใผก็ใค่มีเหมือนกั๋นหมด แม่นน่ะ ชะตาชีวิต มันก็มี แต่ละชีวิตมันบ่เหมือนกั๋นเนาะ มันต้องต่อสู้ไปพร้อมกั๋น น่ะกะ บ่ต้องไปกึ๊ดนัก คือเฮาเกิดมาอย่างอี้ก็คืออย่างอี้ นั่นน่ะ เฮาหื้อชีวิตหื้อเลือดเนื้อเขาดู โอ้ ละอ่อนมาเดียวบ่ทันไปน้อยใจ๋กับเขา นั่นน่ะ เขาบ่กึ๊ดเถิงเฮา เกิดเขา เขาบ่กึ๊ด เขาบอกว่ามีหน้าตี้เกิดออกมาก็เกิดออกมาเลี้ยงไง เป๋นอย่างอั้นไปเหีย แต่ เขาย้อนเฮาอย่างเจ็บปวดนะ กึ๊ดอย่างอั้นไปเหียนี่ แต่เนาะ น่ะ แต่อย่างเฮานี่ เฮาฮักป้อฮักแม่เฮาหรอก ฮักกา แต่แม่นี่ แม่ศรีวรรณนี่คือแม่ต๋ายตั้งแต่น้อยๆ แล้วเนาะ เฮายังเป๋นอย่างนั้น ต้านหันเข้าอยู่ติ๊กๆ เหมือน กับตั๋วคนเดียวในโลกอะ คือเฮาก็ต้องสู้ สู้เพื่อกรรมของเฮา แม่นน่ะ เฮาจะได้หมดเวรหมดกรรม เฮาจะได้ อาจจะเกิดชาติหน้าจะเป๋นหยังบ่ฮู้ แต่เฮาเอาปัจจุบัน มีความสุขก็พอแล้วเนาะ แม่นกะ เฮานี่เฮากึ๊ดเถิงป้อเถิงแม่ ความลำบากมันต้องอู้เถิง ถ้าเป๋นละอ่อนบ่ได้มันกิ๋นยาต๋ายไปแล้วอะ โอ้โห เขาสู้บ่ไหวแล้ว โอ้ นั่นแหละ ไปสู้ไหวใหญ่ ตากแดดหน้อยนี่มันเซาะยาแล้วกะ จะตากแดดหน้อยมีไหนอะ ขอหื้อได้กายเนาะ เวทนา จิต ธรรมก็ปอแล้วเนาะ สบายใจ๋ละ โมทนาเน่อ สาธุ สาธุ ขอหื้อต้านมีอายุ ดีมีสุข อายุมากๆ อยู่ตวยกั๋นม่วนใจ๋ไป โรคอะหยังได้มาเบียดเบียน ขอหื้อมีความสุข ร่างกายสุขภาพร่างกายแข็งแรงตลอดไปนะเจ้า โมทนา สาธุ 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 นอนเดี๋ยวออกแดดหน้อย เซาะยากั๋นแดดกั๋นผิว ไหว้สาเจ้า ยากั๋นฟ้ากั๋นแดด เอา เจริญปอน ไหว้สาเจ้าต้าน จากตางใด อ๋อ น้องจอม ดูแม่อุ๊ยอะ น่าเอ็นดูเปิ้นไห้เนาะ ลูกก็ยังบ่อย่างอั้นน่ะ จะต๋าจีวิตเนาะ ก็นั้นแหละ มันตึงจิตแต๊นะต้าน ก็มัน เนี่ย ไปบ้านก่อนมันมีเหตุนี่นะ นั่นกา ไอ้พ่อ แต่เฮาก็ต้องกึ๊ดเถิงบาปบุญคุณโทษนะต้านเนาะ มีกา บาปบุญ เออ พ่อแม่เฮาเลี้ยงมา โอ้ เปิ้นเบ่งเฮา โอ้ แต่ก่อนนี้นะต้าน เจ้านี่นะ โอ้ จะว่าอันว่าอี้เนาะ ป้อว่ามันเป๋น เจ้าว่ามันไปเลิกกับแฟนนะ เจ้าป้อ ต้องสละ ต้านจะเกยสบายไปเนี่ย ก๋าน เออ ในตุ๊กข์เนาะ หมู่บ้านน่ะ ลำบาก เจ้า ป้อเฮาไปนอนโฮงบาล 23 วัน จ๋ำเป๋นได้สละไปเนาะ โอ้โห เจ้าเดียวนะ ก็ตากั๋นขี่รถเครื่องเนี่ย ก๋านไปโฮงยานครพิงค์ ตึงวัน ตึงวัน น่ะ 23 วัน ตลอด ตลอดเนาะ มาหึงมาเดี่ยวนี่อินดูอุ๊ยนี่เปิ้นเนาะ นั่นกะ อัน นี้แก่ๆ เจ้าไปสี่อะ สี่ ก็ 50 ป๋ายมันได้เหรอ น่ะ ก็แก่เจ้าไป หนุ่มอยู่ 57 58 มา นั่นแหละ เจ้ายังได้ผ่อแม่เนี่ย ว่า โอ้ เฮาบ่ได้ผ่อเนี่ย จะกิ๋นแหนงกา โอ้ อินดูเปิ้นแต๊ เปิ้นบ่ไห้ก็ฮ้องบ่ดีเน่อลูกนี่นะ นั่นกะ บ่ดีแต๊ๆ นะเจ้า บ่มี เฮาก็เลี้ยงเปิ้นไปต๋ามเฮาบ่มีนะกะ นั่นนะกะ เนาะ แต๊กั๋น โอ้ เจ้า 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 โมทนาเน่อ จะหน่อยเนาะต้านเนาะ เออ เออ ต้องได้มาเป๋นน้ำไห้น้ำฮ้องอีกเนี่ย เออ ก๋ำลังใจ๋กั๋น เจ้า เป๋นก๋ำลังใจ๋ต้าน เนาะ เจ้า เจ้า สาธุ เจ้า อ้าว ต่อไป เจริญปอน ไหว้สาเจ้าต้านพระครู จากตี้ไหน อินดูนะเจ้า แม่ย้ายนะ อินดูนะเจ้าเนาะ นั่น ให้ก๋ำลังใจ๋ โยมว่า อันนี้มันเป๋นกรรมของใผของมันนะเจ้าเนาะ เหมือนโยมอะ โยมดูแลป้อแม่ดีดี นั่น กตัญญู นี่โยมอยู่กับหลานน่ะ หลานก็ดูแลโยมดี แน่ ดีเหมือนกั๋น โยมก็มีความสุขดีเจ้า โยมก็บ่กึ๊ดว่ามันเป๋นเวรเป๋นกรรมของใผของมันเนาะ นั่น เจ้า โยมเป๋นก๋ำลังใจ๋เจ้า โอ้ เจ้า กราบไหว้สาเจ้า โมทนา โมทนา 0998366322 แถม 2-3 นาทีเนาะ 2-3 นาที ก็มีก็จะได้ลาศรัทธาญาติโยมไว้เพียงเต้าอี้นะ ปะกั๋นแถมใหม่เนาะ เออ มาแล้ว เอ้า ฮับก่อน สุดท้าย เจริญปอน